హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మల్లేశెడ్ల యూట్యూబ్ ఛానల్. ఈరోజు మేము ఒక గొర్రెల మందకాడికి వచ్చినాము. ఎందుకంటే గొర్రెల కాపర్ల యొక్క కష్టాలు మీకు చూపించాలనే ఉద్దేశంతో మేము వీటికి రావడం జరిగింది. ఇప్పుడు మేము చూడండి గొర్రెల మంద దగ్గరనే ఉన్నాము. అక్కడికి వెళ్ళిన తర్వాత లోపలికి వెళ్ళి వాళ్ళు ఏం చేస్తున్నారు, వాళ్ళ ఇబ్బందులు ఏంది, వాళ్ళు ఎట్లా కష్టపడుతున్నారు అనే విషయాలు తెలుసుకుందాం. ఇంకా ఆలస్యం ఎందుకు, వెళ్దాం పదండి. వెళ్ళి చూద్దాం. ఇప్పుడు మనం ఇది గొర్రెల మంద. ఇక్కడికి వెళ్ళి వీళ్ళు పొద్దున ఊడ్చి ఇదంతా ఏ విధంగా ఉపయోగపడుతుంది, ఆ వేస్టేజ్ కూడా అనేది మేము చూపించాలనుకుంటున్నాం. వేణు ఒక్క నిమిషం ఇక్కడ రా. ఇది కింద పడితే కష్టం కదా. ఓహో రైట్ ఓకే నాకు అర్థమైంది. థ్యాంక్ యూ. పట్టుకో. ఇది మనము లోపలికి వచ్చేసినాం. ఇదంతా గొర్రెలది వేస్టేజ్. ఇది అది ఎట్లా దేనికోసం ఉపయోగపడుతుందని మనము అన్నని అడిగి తర్వాత తెలుసుకుందాం. చాలా రోజుల నుంచి చూస్తున్నాం, వీళ్ళు చాలా ఇబ్బందులు పడతారు. దాన్ని చూపించాలనే ఉద్దేశంతోనే ఈ వీడియో చేస్తున్నాము. దీంట్లో మేకలు కూడా ఉన్నాయా? గొర్రెకు 25 రూపీస్ 25 రూపాయలు ఇచ్చి మీరే కట్ చేస్తున్నారు. కానీ ఇప్పుడు దాని ఉన్ని వల్ల ఏం ఉపయోగం లేదంటారు. గొంగలు చేసుకుంటారు, దుప్పన్లు చేసుకుంటున్నారు, కానీ ఇప్పుడు లేదు. అంటే దీని ఉన్ని వల్ల కూడా మీకు ఎంతో కొంత నష్టమే. ఉన్ని వల్ల నష్టమే. ఆగో ఇట్లా తీసుకుపోతారు చూడండి వాళ్ళు వీడికి వచ్చి. అంటే ఇది కూడా డైలీ జరగదు. వీళ్ళు సంవత్సరం మొత్తం కష్టపడితే ఎప్పుడో ఒకసారి ఇట్లా ఆదాయం వస్తుంది. చూడండి ఈ సంవత్సరం మొత్తం అంటే డైలీ పోవాలి. ఉదయం 11 గంటల నుంచి ఈవినింగ్ 5 అవుతుంది, 6 కూడా అవుతుంది రిటర్న్ వచ్చే వరకు. మార్నింగ్ వచ్చి వీళ్ళు ఏం చేస్తారంటే, మార్నింగ్ ఈ మొత్తము గొర్రెలది వేస్టేజ్ ఉంటుంది కదా, మార్నింగ్ వచ్చి ఈ రకంగా ఇది బొడ్డలు కట్టేస్తారు. వీడికి వచ్చి బొడ్డలు కట్టేసిన తర్వాత అయ్యో ఈ రకంగా ఎత్తి బయట బారబోస్తారు. ఎందుకంటే ఇవి పొలాలకు వేస్తారు, చాలా ఉపయోగపడుతుంది. చూడండి ఇది అందుకు యాక్చువల్గా రసాయనిక ఎరువులు వేసే కన్నా దీంతో పంటలు పండిస్తే చాలా బాగుంటుంది. చూడండి ఇవన్నీ ఈ రకంగా పొద్దున్న వచ్చి వీళ్ళైతే చాలా ఇబ్బంది పడతారు. పొద్దుగాల ఒక్కొక్కసారి 5 గంటలకు వస్తారు, 6 గంటలకు వస్తారు, నైట్ ఈవినింగ్ కూడా అవుతుంది. ఇప్పుడు ఈ గొర్రెలను ఇప్పుకొని పోయే వరకు 11:30 అట్లా అవుతుంది. మళ్ళీ ఈవినింగ్ వచ్చే వరకు 6-7 అవుతుంది. ఒకసారి మనం లోపలికి చూద్దాం. ఇప్పుడు మనం కొత్తగా వచ్చినాం కదా, ఇవి కొంచెం భయపడుతున్నాయి. అయితే ఇక్కడ చూడండి ఇట్లా ఉన్నాయి కదా, ఇవి దొరుకుతలేవు. అది పెట్టేస్తే బయటకు పోతాయి. పెట్టు అది. అయితే ఇంతకుముందు ఈ గొర్రెల యొక్క ఉన్ని ఉపయోగపడేది. ఇక్కడ చూడండి ఇప్పుడు ఇది ఉంది కదా, చిన్నది ఉంది కదా, దీని ఉన్ని అనేది ఇంతకుముందు గొంగళ్ళు కానీ దుప్పట్లు కానీ చేసుకోవడానికి వీటిని ఉపయోగించేవారు. ఇప్పుడైతే అది లేదు, వీళ్ళే రిటర్న్ అమౌంట్ ఇచ్చి ఇది కట్ చేపిస్తున్నారంట. అదే ఇప్పుడు కామన్గా మనం కటింగ్ ఎట్లా చేసుకుంటాం, దీన్ని కూడా అట్లా చేపిస్తున్నారంట. ఈ గొర్రెలు కానీ మేకలు కానీ సంవత్సరానికి 2 ఈతలు వేస్తాయి. ఇంకా అవి కొంచెం పెద్ద వరకు కాపాడుతూ ఉండాలి. ఇన్కమ్ వస్తుంది కానీ కొంచెం లేట్గా వస్తుంది. తెలియని వాళ్ళు మందలకు వస్తే ఈ రకంగా అవి భయపడిపోతాయి. నేను కొంచెం ముందరకు పోయి ఓకే డోంట్ వరీ. ఇగో ఇక్కడ అప్పుడు కట్టెలతోనే చేసిన ఇట్లా జల్లలు ఉంటుండే. ఈ జల్లలు ఎందుకంటే ఇప్పుడు చిన్నపిల్లలు పుట్టుంటాయి కదా, ఇక్కడ చూడండి ఇది. ఆ చిన్నపిల్లల్ని తీసుకొచ్చి అవి పుట్టినప్పుడు నడవలేని పరిస్థితి అట్లా ఉంటాయి, నడవలేని విధంగా ఉంటాయి. దాంట్లో ఒకరు పట్టుకొని పోవాలి. ఆ రకంగా ఉన్నప్పుడు ఇట్లా వాటిని జల్లల కిందేసి కప్పేస్తారు. ఇగో ఇప్పుడు ఇట్లా ఇనుప దాంట్లతో చేసిండ్రు. అప్పుడు అట్లా ఉండే, ఇప్పుడు ఇట్లా ఇనుప దాంట్లతో చేసిండ్రు. ఇంకా చూడండి ఇట్లా అంటే దీనికన్నా చిన్నవి కూడా ఈ జల్లలు వేసి పెట్టేస్తారు. చూడండి ఇంకొకటి ఇప్పుడు మనకు ఇంతకుముందు ఇట్లా చేసేవాళ్ళు గొంగళ్ళు. ఈ గొంగడి చూస్తే మీకు తెలిసిపోతుంది. చూడండి ఇది ఇట్లా చేసేవాళ్ళు ఇంతకుముందు గొర్రెల ఉన్నితోని గొంగళ్ళు చేసేవాళ్ళు. ఇంకా మనం దుప్పట్లు కప్పుకుంటాం చూడండి, అట్లా దుప్పట్లు కూడా చేసేవాళ్ళు. ఇక చిన్నపిల్లలు ఒకటి ఉన్నాయి చూడండి. చూడండి అంటే ఈ చిన్నపిల్లలు కాబట్టి మనల్ని ముట్టుకొని ఇస్తున్నాయి, పెద్దవైతే అసలు టచ్ చేయలేము. ఇదిగోండి చూడు
దా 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 అర్రే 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 అస్సలు ఆ తెల్లది బాగా నచ్చింది. ఒకసారి దాన్ని పట్టుకొస్తే అది ఉరికిపోయింది. మేతకైతే ఒక్కొక్కసారి ఎక్కడికి వెళ్ళినప్పుడు ఇట్లకెళ్ళి ఉన్న మేత వాళ్ళు ఇబ్బంది పడి తీసుకొని రావాలి. ఒక్కరోజు గిట్ట వీటికి మేత లేకపోతే ఎంత ఇబ్బంది ఉంటుంది చూడండి. ఉన్ని ఏ విధంగా కట్ చేసారో నేను చూపిస్తాను. ఇక ఇక్కడ చూడండి, ఇవి అస్సలు దొరుకుతలేవు. ఈ ఉన్ని కట్ చేసేలాగా వీడిగో ఈడ చూడండి, ఈ ఉన్ని కట్ చేసి ఇగో చూడండి. మళ్ళీ మీకు ఇప్పుడు మనకు 8 అవుతుంది, మనం వచ్చి 1 అవర్ అవుతుంది. చూస్తా మళ్ళీ 11 గంటలకు ఈ గొర్రెలు పోయేటప్పుడు మీకు షూట్ చేసి చూపిస్తా. మళ్ళీ వచ్చేంత వరకు చూపిస్తా. మధ్యాహ్నం వాళ్ళు సది కట్టుకొని ఎట్లా పోతారు అదంతా చూపిస్తా. అన్న దగ్గర మాట్లాడదాం, వాళ్ళ ఇబ్బందులు ఎట్లుంటాయి. ఓకేనా అన్న? మీరు మార్నింగ్ ఎన్ని గంటలకు వస్తారు? మేము 11 గంటలకు వచ్చి గొర్రె నిడుచుకుపోతాం. ఇప్పుడు పొద్దునకి 7 గంటలకు 6:30కు వచ్చేస్తాం. అంతలే ఇంకా మేము మళ్ళీ వచ్చి గొర్రెని పిల్లలను కొడుపుకోవాలి. కుడుపుకొని అనామాత మళ్ళీ బుక్కే తినాలి. మళ్ళీ వచ్చి గొర్రె అక్కడ వండుకోవాలి. అంటే ఇప్పుడు మీకు జీవనాధారం ఇదేనా, ఇంకా ఏమన్నా ఉందా? ఇంకా ఇట నుంచి పొలంలో ఎరువు కొట్టుకొని పొలం పండించుకుంటాం. ఈ పంట జీవం అనేది ఇట్లా మీదే. ఇంకా దీని మీదనే మన కుల వృత్తులు మాత్రం ఇక కంటిన్యూగా ఇదే చేసుకుంటాం. ఓకే. ఇప్పుడు మీరు వెళ్ళేటప్పుడు 11 గంటలకు అట్లా వెళ్తారు కదా, మళ్ళీ వెళ్ళేటప్పుడు మళ్ళీ టిఫిన్ కట్టుకొని వెళ్ళాలి. తిని టిఫిన్ కట్టుకొని మళ్ళీ పోవాలి. వెళ్ళి మళ్ళీ ఈవినింగ్ అయితే మరి ఎక్కడెక్కడ బయటికి మేపడానికి వెళ్తారు? గడల పోటీ పోతూనే ఉంటాం. ఎక్కడంటే అక్కడ గుట్టల పోటీ గడలు ఎక్కడంటే అక్కడనే. ఇంకా ఏడ గ్రాసం దొరికితే ఆడ దాకా పోయి రావాలి. మేపుకోవాలి, రావాలి. చేనులు కాలం ఉంటే చేనులకి ఇంత పొద్దున చేయాలి, ఇంత కాయ కాసరు కావాలి, మేపుకొని రావాలి. అంతే మా పని. అట్లా ఒక రోజు దీంట్లోకి ఫుడ్ లేకపోతే కష్టం. ఎంత ఏమైనా అని బయటికి ఉండయి. వీటికి చేతి మేత లేకుంటుంది. ఇప్పుడు మీరు నైట్ ఇంటికి వెళ్తారా, ఇక్కడనే ఉంటారా? ఇంకా వద్దులో కొట్టి కొడిపి పోయి తిని మళ్ళీ రావాలి దిరికి. ఇంకా మంద లాగితే చుట్టూ పొలాలు కట్టుకుంటాం. మంద కాడ ఇద్దరం ఉంటాం, ఇద్దరం పోయి తిని వస్తాం, ఇద్దరం ఉంటాం. ఓకే ఓకే. మొత్తం మీద ఈ గొర్రెలను మేపడం కూడా ఒక కష్టంతో కూడుకున్నదే. గొర్రె కాడ ఎవరు అట్లానే లేకుంటే గొల్లకూర వాళ్ళకే ఆడిపడుతున్నాయి ఎక్కువ. ఎవరైనా ఇంతగానం చేస్తలేరు. ఓకే ఓకేనా? ఓకే, థ్యాంక్ యూ అన్న, థ్యాంక్ యూ. చూడండి ఫ్రెండ్స్, నైట్ 24 అవర్స్ వాళ్ళు మ్యాక్సిమం ఇక్కడనే ఉంటారు. ఓన్లీ తినడానికి మాత్రమే ఇంటికి పోయి వస్తారు. చూడండి ఇప్పుడు టైము 12:30 అవుతుంది. ఇవి ఇప్పుడు మేతకు తీసుకుపోతుండే. ఇప్పుడు మేతకు పోయి ఎక్కడ మేత ఉంటే అక్కడ మేపుకొని రావాలి. చూడండి ఇక మేతకి వెళ్తే రెడీగా అన్నీ. చూడండి ఈ రకంగా మేతకి వెళ్తాయి. ఇంకా ఈ అన్న కూడా లంచ్ బాక్స్ కట్టుకొని ఇంకెళ్తాడు. ఈవినింగ్ వరకు ఇంక అక్కడనే, మళ్ళీ ఈవినింగ్ రిటర్న్ వస్తారు. బాగా ఆకలి మీద ఉన్నాయన్నీ తొందరగా దొడ్లకెళ్ళి తొందరగా వెళ్తున్నాయి. మనం కూడా ఆడి వరకు పోయిస్తాం. ఎక్కడి వరకు చూడండి, అక్కడ ఆ గుర్రం చూపి కనిపిస్తుంది కదా. ఆ రెండు మిక్స్ అవుతాయి. ఇప్పుడు రెండు ఒక దగ్గర కలుస్తాయి, కానీ వచ్చేటప్పుడు అన్ని ఎవరు దేని మందకు అది వచ్చేస్తుంది. ఇక ఒక నాలెడ్జ్ బాగానే ఉంటుంది దీంట్లోకి. వీడికి వచ్చి విడిపోతా రోడ్కి వెళ్ళావి అక్కడ ఇక్కడ. అక్కడ గొల్లు ఇవి రెండు ఇప్పుడు జాయిన్ అయ్యి వెళ్ళిపోతాయి ఇక మేతకు. ఓకే, ఇది ఈరోజు వీడియో. మేము యాక్చువల్గా మంద వచ్చేదాకా వెయిట్ చేద్దాం అనుకున్నాము. చీకటి అయిపోతుంది, ఆ మంద రావట్లేదు. కాబట్టి మా వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. ఇంకా మన ఛానల్ని ఎవరైనా కొత్తగా చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ వెరీ మచ్. బాయ్ బాయ్.